الحمد لله والصلاة والسلام على رسول الله. އަޅުގަނޑުމެންގެ ޒުވާނުންގެ މެދުގަ މި ފަހަކަށް އައިސް ވަރަށް ބޮޑަށް ކުރެވޭ ކަމެއް ޖުވާ ކުޅުމަކީ. އެކި އެކި ސިފަ ސިފައިގަ. އެއީ އޮންލައިން ގޭމްތަކުން ކަމުގަ ވިޔަސް، އަދި އެހެން ގޮތްގޮތުން ކަމުގަ ވިޔަސް، ޖުވާ ކުޅުމަކީ މިހާރު މުޖުތަމަޢުގަ ވަރަށް ބޮޑަށް އާއްމުވަމުންދާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައެޅިގެން ޙަރާމް ކުރައްވާފަވާ މި ޢަމަލާމެދު އަޅުގަނޑުމެން ރައްކާތެރިވެ ބިރުވެތިވާން ޖެހޭ. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إنما الخمر، ހަމަ ކަށަވަރުން ރާޔާ، والميسر، ޖުވާޔާ، والأنصاب، އަދި އަޅުކަން ކުރުމަށްޓަކާ ގެންގުޅޭ ބުދުތަކާ، والأزلام، އަދި ފާލު ބެލުމަށްޓަކާ ގެންގުޅޭ ތީރުތަކާ، މިކަންތައްތަކަކީ މީ رجس من عمل الشيطان، ޝައިޠާނާގެ ޢަމަލުތަކުގެ ތެރެއިން ވާ ނަޖިސް ކަންތައްތަކެއް، ނަޖިސް އެއްޗިއްސެއް. فاجتنبوه، ތިޔަބައިމީހުން އެއާ ދުރުވާށޭ، لعلكم تفلحون، އެއީ ތިޔަބައިމީހުން ކާމިޔާބުވުމަށްޓަކައި. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ޖުވާގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ދުނިޔަވީ ފައިދާތަކެއް ލިބިދާނެ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެއާ މެދުގަ އަޅުގަނޑުމެން ޖަވާބުދާރީވާން ޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ޤިޔާމަތް ދުވަހުގަ އަޅާގެ ފައި ހުރިތަނުން ގުޑާވެސް ނުލެވޭނެ ހަތަރު ކަމަކާ މެދުގަ ސުވާލު ވެވިއްޖައުމަށް ދާންދެން. އޭގެ ތެރެއިން އެއްކަމެއް ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، عن ماله من أين اكتسبه وفيما أنفقه. އޭނާގެ މުދަލާ ބެހޭ ގޮތުން، އެ މުދާ އޭނާ ހޯދި ގޮތާ، އަދި އޭނާ އެ މުދާ ޚަރަދު ކުރި ގޮތާ ބެހޭ ގޮތުން. އެހެންވީމާ، އަޅުގަނޑުމެން މި ދުނިޔޭގަ މި އުޅޭ ވަގުތުގަ މި ސުވާލުތަކަށް ދޭނެ ޖަވާބު ތައްޔާރު ކުރަން ވާނެ. އެހެން ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا يدخل الجنة لحم نبت من سحت. ޙަރާމް ގޮތުގަ ހޯދި އެއްޗަކުން މީހާގެ ގައިގަ ޖަހާ މަސް، އެ މަހަކީ އެއީ ސުވަރުގެ ވަންނާނެ މަހެއް ނޫނޭ. فالنار أولى به. އެ މަސް، އެ ހަށިގަނޑަށް އެންމެ އައުލާވެގެން ވަނީ ނަރަކައޭ. އެހެންވީމާ، ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މި ދުނިޔޭގަ މި އުޅޭ ވަގުތުގަ ވިސްނަންވީ، ކަނޑައަޅަންވީ، އަޅުގަނޑުމެންގެ ހަށިގަނޑަކީ އެއީ ނަރަކައިން އައުލާވެގެންވާ ހަށިގަނޑެއްތޯ، ނުވަތަ ސުވަރުގެއިން އައުލާވެގެންވާ ހަށިގަނޑެއްތޯ ކަނޑައެޅުން. މިކަމާ މެދުގަ ފުންކޮށް ވިސްނާ، އަޅުގަނޑުމެން އެއާ މެދުގަ ގޮތެއް ނިންމަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަލާލު ކުރެއްވި ގޮތުގަ އަޅުގަނޑުމެން ހޯދާ ފައިސާ ހޯދާ ބައެއް ކަމުގަ ވާންވީ.